con nè ở tốt bà con rong chăm nửa vầy mũi con trai miên chất trở chết chỉ bỏ cả đây con trai chỉ mà nụ chê ớt thôn rong chăm bán đòi mình ấn tiết xa mình miên mà nụ ná khăn ông lộn đi đây mình thọc rong chăm nụ lời rô ca rong chăm chia sẵn đàn để chất rồi bỏ mà nụ cực nì tại sao mấy con vù cái khăn ông ca rong chăm con trai rốt rồi bỏ ná để miên bà giáo đo chì vết thuê cầm đó khăn ông rồi viên ca rong chăm nụ tớ đôi chị ca am sĩ phứ rưu ca sử xê áp tập bót cầm nạp chị đàn công tùm lý khăn ông kịch ca bố thà đề về lý minh xung bố lại con mẹ ở phong cho con đăng tục chìa môn cho thà rồi bó buôn giang chìa rồi bó xong ban đôi lùm bạc chìa rồi bó đây mình nghe xông ban tam bồng non lại cử mũi xông mẹ prạ trọp xâm bạc tí xông dốt nâng bò rồi bà bấy xôm ca ruột nữ ọ ca dùng vàng bốn cao kỳ sắp xôm ở bàn từ cam sọc ở tệ phục tên bốn ní cơn mẹ ở phục mình trời xôm pin ở nà lời tế trời tệ thơ dốt đời khuôn an à vậy ở vậy khăn ông lô cơ đồ mến ca âm pi hài cơn mẹ ở phục cơn châu chăm tục thả cực giang ca pi ca thơ ở bà dương bà con phơ là ổ, con nâng ban tờ tui phò là ổ. Bà con phơ mình là ổ tế. Con còn nâng ban tờ tui nơi phò mình là ổ đai. Vì thả, phơ là ổ, phơ ạc rõ ban ạc rõng. Nơi tờ trâm trư, nâng vì sao ban trúc tê về lì. Sạch lộp rùm mến phụ prít tờ tạm cầm. Con mẹ ở phục thọc chăn nhẹ đợt tê. Vân tay ở phục mình thọc rùi nhờ thoi cài tê. Cô mẹ ở bốc ở đôi khi nè đai, tụi bây chánh gặp công rùi nhìa thoi khỏi lại. Hai con ư nâng bàn chú nè. Cả đời con ư bàn chú nè. Cho con có mơ nghe nè chánh ở sóc. Vô ca mơ nghe chia chùm nội xoay rồi bỏ nè chú nè. Vô bút trung trác xâm đánh thà nè chú nè. Tại anh bởi tiết nơi ti nè chánh rồi mình để chết tục. Đi chú nè cho con chăm tục thà. Mình miên ca to su ná, ai bởi sai chiến. Ca to su dược chú nè. Chắc ạc rõ rồi bọc luôn anh lại. Con mẹ ở phục. Tại con miền nực hơn sẽ đầy sở lãnh rồi bọc mẹ. Mọc lời con đại tế. Mẹ bạn đã tiên ở con trên lịch rõ tháng ngày. Mẹ bồn tự tui ca lùm bạc cực giang chùm nụ con. Mẹ ruộng chăm bầm rai con trên lịch. Tăng bị con cạt màu. Mẹ bầm bay đọc con. Thanom con trên chân con trên lịch. Mẹ phê như ổ sọc khá luôn, nơi phê để con chư mà đoàn. Mẹ chỉ khu bằng riêng con ở chế chút nôm, chế hộp chóc, chế sliệp bẹ. Bằng riêng con ở chế hồng quý, chế chua, chế đa, chế nị dê. Lạ, mẹ chỉ khu bằng vật khúc giang tăng vì con cạt màu mà lạc. Mẹ tình rộ bọ ở con lên, tình nông ở con nhằm. Mẹ chui riêng trong ổ bà con sắc xa ở con. Mẹ chỉ thở nề kia bạc bạc ở con khúc bê. Mẹ chui riêng trong ấy con bàn sọc xua khúc giang. Mẹ bàn ọc rung con, ai miên kể ra mê riêng lọ. Mẹ bàn tù miên con khúc giang, chung buộc kịch ca bị chăm tháng ngày. Mẹ chỉ riêng đặt con ở cao riêng rờ bực. Mẹ bạp ở con ngụt tức. Mẹ đọc ai ở con, mẹ sật sọ ở con, tàn khuôn ở con. Mẹ đập nom ở con chết sập hiệp riêng xa. Mẹ đặt tuyên con, công ai như dây ạc rộng. Mẹ rung lực con, khúc giang, nâng khúc bề về lì. Con mẹ ở phục, con trai chăm tục. Cho con công phục rực luôn chìa mà nốt uất miền. Chị vết dân rô nữ, bàn sóc mình mến bố miền tê. Tại dân miền chị vết rô nữ chìa bọc ở đây, khăn ông sẽ đầy sóc tự bán. Bố miền ca ọt thuần, smọt trọng, mọt chọt mọt giáp. Chỉ kiếm mình tầm cả anh khốn, nâng chìa mà nụ cả tàn nhu. Mà nụ mình mến miên ở dụ vên bột trọc lại. Con mẹ ở phục, càng nà con khơi nhà đợt tì miên trọc chiên dưỡng. Cho con ít xa chỗ này nâng kê. Con cho mơ nẹ đầy cro chiên dưỡng phong cư miên chân á. Cho con trên o chìa mùi nẹ đầy miên chiên dưỡng. Về nà con khơi nhà đợt tì cro lầm bạ chiên. Con cho miên mê ta. Công sầm lấp cầm hai nhẹ để cây cỏ làm bạn nụ lời. Con trai chui kê tam để ai chui tự bàn.
นุหล่อหรือมันหล่อมันบานวัวคเนี่ยดอยเมียนดอยกรอนุเตคือเตาวัวคเนี่ยดอยตึกจัดวัวดอยกาปุบปิดก็ในอปุกเจ้าก็พิจารณาในกำนามนี่รูปซ้อหล่อเรียงกูสระลังแต่จังหล่อจัดกุมหลักจีมันอยู่บนมานรูปจุรีไอจัดหล่อจีมันจะเลยก็ในอปุกเจ้ากุมพลิกทั่วไทยเชียงติดนำดาวตรายเมียนรูปเมียนโรคอัศระสบายก็ในประทัวมันจะชื่อบกโกนเรียนทัวอับรมจัดประพฤติสัจจะรัดจัดโกนพลื้อชีวิตไตรสลับรูปไตรชื่อปัญไตจัดพลื้อมันสลับเตจัดพลื้อพลื้อคลังเจียงโสริยาพลื้อดอยปัญญาจัดตุ่มเหนกับจัดชื่อสลับปลวกกระไดสนายไอจัดตุ่มเหนพอดตกอังจัดหล่อมันจืดเรียเปรียทำเอมันจะชื่อขับจับอ่อยบานพลื้อเมียนปุ่นลื้อพอดกระไดสลับก้นแม่ปกมาได้สบายจัดนะได้บานเคยก้นปุ่นปลึกหล่อปัญไตปกมาได้ก็คอยจัดนะได้เพราะแต่ก้นปุ่นปลึกมันหล่อเจ้าก้นปกก็มันได้อ่อยจำนองได้จังเมียนจังบานนั่งจังรู้อกเตียงก้นตำเละชิโร่ในสิกได้ดีเนี่ยไรเออส่งไอ้ก้นเมียนซ้ำไปจีเนี่ยก็สางขลุ่นกูไม่เออปุ๊บบกูนสลายไม่เออนั่งกาโกนปิจารณาตือหายบานดังถาคลุนจะตีสลายในคลุนไอ้ดอกใครเลยนุกกูนเตยระซาคลุนเอาจะการะซาดอละอเออปุ๊บส้มประกอบเปียดังนี้เอาดอกกูนมุยกูนโจจำตกถากามันต่อสู้ขนมกะระในคลาคือเจวีหรือเพียบดาทมเทงไกลเลงเจียงกาต่อสู้ยกสลับยกรถเตียดปีโกนโจกรมเรือโยกระบะได้เป็นจัดได้อำนาจในจำนองระบะขลุ่นแต่โกนเตรเรือโยในระบะนุกนุกได้สติปัญญาโกนเตรปิจารณาได้ประโยชน์นั่งโต๊ะในระบะนุกมุ่งนั่งสมรจัดทายโยบัยโกนเตรกรมคราวขั้งเจมุ่ยนั่งมนุกได้ทเวมันหล่อไอซ้อตามเป็ดเกนุก็จังละอได้กรอนแต่เกมันบานเยอะใช่ไหมท่าเอาไว้เชี่ยวเสกได้ละอเอาไว้เชี่ยวเสกได้อกรอเอาบานเป็ดประกอบกับปนอกบุญโกนเตยดังท่าขนมโลกนี้กำรอโรคเนี่ยได้เจ๊เตยอดังเปียบันโตนะโดยฉะนั้นโกนกำโจจัดบันโตเนี่ยได้ตีลายยางเตี๋ยบะโกนจังเตะเดียวเอาอย่างนั้นโกนเตยสำลังมือครูนไอ้เฉยมุนกำเอาไอ้เกศได้บ่มาโรคเป็นพรำเมพระเดโกนเมียนเบอร์ใจนะรึแต่ออนะจำนายไปเชียร์วิญญูรึแต่ปรารึแต่จำรานพรำมุยโกนโจจำตกถาเมพระเชียร์บอกไกรคลุนเมียดาไปดาสบายจัดโปรโกนเจสระลังคณีรเวียงบองพอนพรำปีโกนโจทเวครุบยางโดยสัจจะกาบะเมียนสัจจะรัตจัดรมเองสะอาดแต่บะเมียนในตัวจรัตวิญจัดรมเองสังมองประบายตรับสมบัติมันเมียนจีระบอจำบัดขนมกาได้เอาปกมาได้ประกอบไอโกนุเตจำในดังนังกาประพฤติละอ้อแต่ปนนอได้กู้จะตีบ่มพอดขนมกาได้ไม่เอื้อเตยประกอบไอดอกโกนสำลันประบุญจ้องบ่มพอดในสิกรัยโลกล้วนมันใจกรุกร้อนคือสิกรัยตกดอกเนี่ยได้มันทลอกอ้อยอภัยดอกเนี่ยดตีคือจะเนี่ยได้ตัวซอยได้คนละทัวกาอ้อยอภัยดอกสตรีคือจะกาสางมิดดอกมวยบะเนี่ยดตีบ่าวปัญชาวเยิ้งเยิ้งอายดังบานดอกเงยนั่งดอกไส้ก็บานดอกเงยได้แต่บะโกนปัญชาวกลุ่นไอ้วิ้งคือดังบานดอกลมบ้าดอกไส้ก็บานดอกกำร้อนนะได้ดอกปีโกนโจจำเนื้อไว้ได้กูจำโจพลิกเนื้อไว้ได้กูพลิกกูเถื่อเนื้อไว้ได้กูเถื่อนั่งเตยดังถาการเงินนะได้กูเถื่อมุนการเงินนะได้กูเถื่อกลายดับใบประสันบ่าโกนดูลปลวกกาเชียนบ่าตือขังมุกเวประสายเชียนโกนในโชตรึงมวยกันแรงเพราะบ่โกนโชตรึงมวยกันแรงโกนนั่งดูลนั่งตรองกันแรงหนุ่มไอ้ไฮโกนนั่งเลียนชั่วท่าเชียนมนุกรรมศาสตร์
กนตรายพีเยี่ยมขนมกิจการได้จะตัวเนตีกนตรายจำตกถาชีวิตการมาบำใบตรอมคือการอดทนต่อสู้ดับบุญมันทามนุษย์หรือสัตว์เดรัจฉานสัตว์แต่ตรายกาสับเปียบไอ้หนาแห้งเปียตัวพลุนกนแนวปกกระโดยคณีกูนี่ยัยเปียตัวพลุนไอ้หนาแห้งดอนเนตีกาบกูนี่ยัยเปียปีโรจิมปัวเนตีโกนังบานตัวนึกเปียปีโรปีเนตตีบิงกาบกูนตัวพลุนดักเนตตีเนตตีก็ตัวพลุนดักโกนบิงได้ดับปรำพลิกอย่าไว้ไอ้พลิกบานแต่กมพลิกคลุนเขาจะไว้เดตีก็เขาจะแต่ตรายประหยัดกมไอ้คลุนเจียมนุคอยดับประมวยกาเฟอร์บกโกนไปละคลามันจังเป็นจัดระบบคลุนกนอันพองตาหนังเอาเนื้อตีฟื้นเนื้อไว้ไว้เตรจัดระบบกนบานระหดนู้ยางโดยมาได้เตกาโกนกัดเคยเดชในหายโกนนั่งมันคังกราวจมุ่ยเนื้อตีลายดับรำปีโกนเนื้อตกทำไอจีนมันได้เอาอย่าพีดอยเนื้อนาเลยเนื้อนาฟื้นอย่างนาเตรบานแต่ตัวอย่างนู้แต่ทำไอจีนบานเอาออกกะดอยมันดูเยิ้มกรุบขณีกรรมแต่ถ้าโดยฉะนั้นมนุษย์ยังมันเจตตัวยกนึกออกกันนุกมาก่อสร้างคลุ้นหรือยกมาไกลคลุ้นแต่ปนเองดับรำใบโกนเจ้าละไว้เซียงบานแต่โกนกำบอกบังคลุ้นเองเจ้าละซอกเพราะขนมโลกนี้มันเมียนหน้าจะตีปึ้งระบบโกนไกลปีคลุ้นโกนเองเลยดับรำบุญโกนเติร์ดดังถ้าเนี่ยคลาหานคือเนี่ยได้อายบังคับคลุนเองบานเชื่อจะไว้เนยเลยคลุนเองมันเหม็นเมียนตำมหาหรือสิกระไดครับครั้งเชื่อจะไว้เนยเลยมาเพย์โกนกาดมาเชื่อมนุษย์เฮยตรายเชื่อเยี่ยมบังปิงสิกระไดล้ออ่อยคลังคลาจะตีบังพอดประโกนมันเย่บานชุบนึกออกกาล้อโดยนิสัยโกนดำดำน้ำบังรองรึแต่เบิดดำมนุษย์บังรองเสือจังฉลองจะตกตรายกมจิลโคตรเคยดำเข้าเตรกายคลุนมาพีมวยเมียนแต่มนุษย์ได้เจ็บประยับปนเองได้อายจะระซาคลุนตกอายประปีบานก็หนอตกเตรระซาคลุนน้อยประยับประยายจะตีบำพัดเพราะมันเมียนเอาไว้ได้เตรระซาอ้อยไกรเลงเชียงการระซาคลุนนิลายมาพีปีก็หนอเตรดังถ่าขนมโลกนี้รวมเองเมียนเรื่องได้สำรับเอาเยอะเมียนสิกรัยอดทนกาบโกนอดทนบานโกนนั่งสมรัยพอละอเปรียบโดยขนำกรุ่นเนื้อเปย์ย้ำเดรมเองละวิ่งปันไตพอระบาเวกือตระเจียคล้วนบักกรุ่นพลิกอย่าไว้พลิกบานไตบาพลิกปราณเชียนเทลรุ่นใดบะบานเจียพลอดเหมือนตอนเทลชรีปรังแล้วนาปื้อกำเนยนำชรีเขาอย่าไว้เหมือนกรุ่นแต่บาลเขาชมุกมันเยจวดจลโกนตรายประหยัดกมงบงงลกามเจียเครื่องปลเขาออกอย่างคลวนเขาคลวนเขาชมุกเขานิสปิงกรุรถเลงสบซูนแต่ตัวอย่างนากมเอาเขาตูนตรายปรังกายคลวนกมเจ้าอาธมาเจ้าละไว้เจ้าบานแต่กมเจ้าปรามขนมวัดอสังซาปลวกขนมโลกนิสอัดเมียนหนาจุยสร้างอาธมาไกลปีคลวนลายโกนตรายระซากาปีอาธมาอ่อยบานดอตรายดอยกาประยัดนึ่งมันกันตายประยัดนึ่งหายเจ็บเปรี้ยขนมคลุนประยัดเจียมแบบได้ยังก้นต่างหลายอ่อยกาดมอมมูลอดทนเจี๊ยระซาโครงสูนก้นละทัวขนมคลุนโดยไข่ขังขนาดคำตีโดยทน้ำเล็บเจียประจำรสเจียละวิงชาติลุมบะตรอมนะลูกดอพอกาดรสเจียละวิงชาติเมียนก้นกอบหาวมาภัยใบโบราณบานโปรธาเจ้าลุยพลอนตรอกสมบัติมันสมัยหนึ่งเพลิงชายเตะเพลิงชายเตะมันสมัยหนึ่งจังระบายพนอจังระบายพนอมันสมัยหนึ่งจอบตรึงเงียนเจ้าพลอนหนึ่งสอบเตะออกประเมียมันเจียวไว้ชายเตะหนึ่งสอบได้ออกใบใช้ได้หลวบานจังระบายในชีวิตบาดเจ็บเกิดเวลเวงทการเงียนทนำประจำปราณกายเลงบ้านสลับจังรอมาเพย์บุญในขมมโจเจ็ดระบักระโอระบักปะแอน
ไอจำไหนสัตว์รุยวิงรมเองโจจัดระบบสอยระบบรลุยกูไม่อบกบะกูโจจัดระบบได้มันละอ๋อคือสายกุกมันลุกมันละอ๋อกึดมันละอ๋อในเย่มันละอ๋อทเวมันละอ๋อนั่งแต่การสถานที่ได้มันละอ๋อหายกูก็เปรียบดูจิตสัตว์รุยจังไอบะกูกึดละอ๋อในเย่ละอ๋อทเวละอ๋อกุกมันละอ๋อนั่งแต่กันแต่สถานตีนาได้หล่อหล่อโกนก็ประกอบโดยเจเมฆมุ้งได้ปิดบะโกนเจเมฆมุ้งโกนรมเองบานจูบเจมุยนังพกาแต่บะโกนเจรวยวิ่งโกนรมเองบานจูบแต่เจมุยนังระบบได้สอยระลุยบะเพยพรำโกนแม่อปกเตยเจมนุโดยต่อเตยโกนใส่เตยเจมนุมันรังทังแต่บะรังត្រូវរឹងប៉ឹងប្រឹងសិក្សាកូនប្រុសឪត្រូវជាមនុស្សមានប្រាជ្ញាព្រះផ្ដាំថាកុំស្នេហាស្រាស្រីលបែងកូនស្រីឪត្រូវជាមនុស្សមិនជាប់នុយ